ครับ มื้อนี้ก็มาขุดขี้ตะโลยครับผม ได้หลายแล้วบ่ตาเฮง ได้หลายแล้วบ่ครับ ได้อยู่ นี่พอได้ขุดเหยื่ออยู่ อู้ พอได้ขุดเหยื่ออยู่ พอได้ปน ให้หยอง พอได้ปน มาขุดขี้ตะโลยใส่เบ็ดกบครับวันนี้ วันนี้มาขุดไส้เดือนใส่เบ็ดกบครับผม ก็หาเหยื่อ มาหาเหยื่อ เดี๋ยวนี่จอบผม เดี๋ยวผมก็จะขุดบ้าง หาอยู่นั่นละ ขุดขี้ตะโลยก่อน ไปเอาในรถไถก็ไม่ได้ เขาไถก่อน ไปไม่ทันเขา ขุดก่อนครับ ครับ ขุดไส้เดือนใกล้จะเสร็จแล้วครับผม ทีมงานขุดเหยื่อขี้ตะโลย ใกล้แล้วครับ อู้ ใกล้แล้วครับ เอามาสองกระปุกครับมื้อนี้ เกือบแล้วล่ะ ใกล้สิไปละ ไปต่อกัน พอแล้วมั้ง มันสิค่ำ ไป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  ได้หลายบ่แป๊บ เฮ้ย ได้หลายบ่ ได้หลายบ่ พอปนครับ โอ้ พอปนอยู่ตัวนี้ ก็ตะปนอยู่ตัวนี้ โอ้ ตัวนี้พอขัวอยู่ท่าน เอ้ย นี่ ต้มนึ่งแล้ว เอ้ย ต้มนึ่งเลยนะ ต้มเป็ดปะ ต้มเป็ดเดี๋ยวเลยไป เอ้า โอ้ย ลืมจอบ มาเอ้ย ไปแล้ว ใส่เบ็ดแล้ว ใส่ทางไหนเฮา พุ้นนะ มึงมีน้ำเนาะ ครับ มื้อนี้ก็มาใส่เบ็ดกบครับผม กับพี่เฮงอีกตามเคยครับ แต่ว่ามื้อนี้เป็นเบ็ดกบนะครับ เหยื่อขี้ไก่เดือน เหยื่อไส้เดือนครับผม วิธีการใส่เหยื่อ ใส่ยังไงครับพี่เฮง ใส่เป็นตัวเลยใช่ไหมครับ ไม่ต้องเป็นตัว ใส่เครื่องพอเดียวพอแล้ว เครื่องเดียวพอ เดี๋ยวก่อน เดี๋ยว มันยาวก็ตัดออก อ๋อ ครับ ครับ มันเดี๋ยวเหยื่อหายาก เอาครับ นี่ใส่ สูตรวิธีการใส่ครับ ของพี่เฮง ผมมื้อนี้มีหน้าที่ถือคู่เหยื่อครับ คันเบ็ดครับผม ถือเสียบบ่เลิก บ่ถือตัวใหญ่มันถอนคันเบ็ด ครับ อ๋อ นี่แหละครับ สูตรการใส่เบ็ดกบบ้านผม ใส่หม่องใดก็ดับแนวนั่นแหละครับ กบ ไป ยังก่อนเด้อเจ้า เดี๋ยวมันนี่มาอีกคันนึง ครับ เหยื่อขี้ไก่เดือนครับ ใส่เหยื่อเหลือไว้ว่าสิเอาไปแผ่ตากแดดครับ เฮ้ย ห้อยไปใส่ บ่แม่น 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 ห้อยมันถ่ายใส่ตัวนี้ เอาใส่ ห้อยใส่ บ่เป็นหยัง เฮาหมานอยู่ดอก หมู่เฮาหมานอยู่ดอก ใส่เบ็ดกบครับมื้อนี้ โอเคครับผม เบิ่งเอาครับ เบิ่งเอา เสียบลึกๆเด้อครับเด้อ กบใหญ่ หาถือตัวใหญ่ มันกระโดดครับ สิถอนเบ็ด ถอนเบ็ด อย่าเอาเสือกปล่อยยาวเด้อครับเด้อ ไปต่อครับผม ครับนี่ เบ็ดกับมื้อนี้ได้มา 50 หลังครับ ได้เบ็ดมา 50 คันใส่เบ็ดกบครับผม 50 คันใส่เบ็ดกบครับผม มื้อนี้ก็ปูลานอย่างดีแล้วครับผม หม่องใดทำเลดีๆเด้อครับ หม่องใดเป็นน้ำไหลครับ หม่องใดเป็นหม่องว่ากบสิมาง่อยครับ ทำเลดีๆครับ ใส่เหยื่อจักครึ่งหนึ่ง ครึ่งโตก็ได้ ถ้ามันยาวแฮงหลายก็ตัดออกครับผม ตัวนี้มันตัวน้อย ฉันบ่กินดอก ตัวน้อยๆ ส่ำนี้ก็กินอยู่ครับ คือว่าใส่ยาวตัวนี้ ตัวนี้ละ กินได้ก็หมดละ ไปครับ เบ็ดมา 50 หลัง ไปต่อกันครับ หม่องใดมีสาเด้อครับเด้อ หม่องใดมีสา ไอ้ที่กบใหญ่กบเฒ่ามักอยู่หม่องใดตีนโพนครับผม ตรงไหนที่มีตีนโพนหรือจอมปลวกนะครับ ไปแล้วครับผม ตรงไหนน้ำไหลด้วยครับ น้ำไหลตรงน้ำล้นกันเทนา ครับ ไปไต่ต่อกัน ไอ้ผมก็ขี่มอไซค์มารอพี่เฮงนะครับผม แกจะใส่อยู่ตรงนู้น ผมจะมาดักรอแกนะครับผม ตรงนี้จะเป็นสระเก่าครับผม กบใหญ่ชอบอยู่ครับผม ตรงไหนมีสระแล้วก็ข้างลำห้วยนะครับผม ถ้ามีทุ่งนา มีงาหน้านำครับผม กบสิหลายเลยครับเด้อ แล้วคันหนึ่ง แล้วคันหนึ่ง มาแล้ว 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 ปึ๊บ เอาครับ มาแล้ว มาแล้ว ได้จักหลังแล้วพี่เฮง ได้จักหลังแล้ว หม่องละสองหลังบ่ โอ้ เอาหม่องละเป็น 3 กิโลเลยตัวนี้ โอ้ ย่างเอาข้ามขาเลยตัวนี้ นี่ หม่องนี้นำเด้อ หลังหนึ่ง เป็นตาใส่นี่ หม่องนี้มันหกบ่ เออ ครับ กบมันสิออกเป็นแปลนครับ เพิ่นว่า กบมันสิออกเป็นแปลนครับ ไปมืออาชีพเฮาครับผม ปูเหยื่อปูลานแล้ว มื้อแลงก็ได้ย่างยามด้วยกันครับผม เสร็จแล้วใส่เหยื่อปึ๊บ ใส่เหยื่อปึ๊บปึ๊บ มือ กำลังใส่เหยื่ออยู่ครับ เหยื่อขี้ตะโลยครับ ไปขุดมาห้องเว้นเฮานี่ มื้อแลงก็ได้ลุ้นกันว่ากบเป็นจั่งใด อย่าลืมนะครับ หม่องใดน้ำไหลๆ ในสระ หม่องเป็นแปลนครับ หม่องใดหกมันบ่ค่อยอยู่ครับ มันย้านงูคือกันครับ กบ ปึ๊บ โอ้ สระนี่ได้สองหลังครับผม เล่นเอา สิเอาแต่กบเฒ่าเลยตัวนี้ เฮามือสั่นๆ บ่ได้ แต่กบเฒ่ามันถอน โอ้ ย้านกบเฒ่ามันถอน เพิ่นว่า มือผมก็สั่นๆ สงสัยว่าได้บอกสองซาวบ่ มือผมสั่นๆ นี่ พอแล้ว เอาพี่ ไปพุ่นบ่ ครับ พี่เฮงเพิ่นว่าหม่องนี้เพิ่นว่ากบหลายครับ นี่เด้ ตาเฮง นี่เด้ เออ เดี๋ยวไปทางพุ่นก่อน ไป ย่างไปเด้อล่ะ ครับ เอาไปย่างไปครับผม ย่างหาแต่สระกับห้วยครับผม หม่องใดน้ำไหลนำครับ ผม หม่องนี้ก็เป็นหม่องของพี่เฮงครับผม เพิ่นว่าทำเลดีครับ นี่ครับ เฮ้ย หนาเด้อ ข้อยสูบยาอยู่ เพิ่น ไอ้ นี่ครับผม ไอ้ เพิ่นถากบอกยางเป็นแปลนเลยครับ ปานลานเขาเลยครับนี่ นี่แหละครับ นี่ครับ โอ้ย นี่ครับ นี่กบเฒ่ามันสิขึ้นมาจากไอ้ป่าเขาใหญ่เฮานี่ครับ นี่นะครับ เบิ่งสูตรนะครับเด้อ นี่ ถ้าถืกมานี่ยกคันเบ็ดหนีเลยติเนาะ ตาเฮงเนาะ ย้านอยู่นะมึง กบเฒ่ามันหลาย สระเก่า ๆ สระเก่าๆ ครับ กบเฒ่าหลายแล้ววะ กบใหญ่ ย้านฟังกันเป็นอย่างเดียว มื้อนี้ผมเป็นไอ้ผู้ช่วยครับผม บ่ได้เป็นผู้ใหญ่เด้อครับมื้อนี้ เดี๋ยวกูเลิก ย้านถอน อ๋อ ย้านมันถอน ครับ ไป ถือจอบไปเจ้า เดี๋ยวข้อยถือไปเอง ไป นี่ครับ ลองเบิ่งเด้อครับเด้อ วิธีนี้ สระใหญ่ๆ ห้วยหลายๆ ย่างเลยครับ ครับ ได้ทำเลอีกแล้วหม่องหนึ่งครับผม อันนี้พี่เฮงกำลังถากอยู่ครับ แต่ว่าช่วงนี้มันก็เป็นเดือนไอ้กรกฎาเนาะ ตาเฮงเนาะ กันยา เอ้ย เดือนกันยา กันยายน ปลายเดือน แต่ว่าปลายเดือน ช่วงกลางเดือนตุลา เดือนหน้านี่ครับ กับเดือนฮื้อนี่ ถืกคักเลยครับ กบ ช่วงปลาขอนลมไม่ไหวครับ ช่วงนี้มันบ่ค่อย ช่วงนี้มันบ่ค่อยกินปานใดครับ แต่ว่าเฮาสิมาลองเบิ่งว่า ทีมงานหมู่เฮาสิมาลองเบิ่งว่ามันจวดบ่ครับ แต่ว่าพี่เฮงคนนั้นบ่มีพลาดครับ ได้อยู่แต่ถืกบ่ค่อยหลาย ได้อยู่แต่ถืกบ่ค่อยหลายครับผม แต่ว่าถืกโตใหญ่สองโตนี่ก็คุ้มแล้วครับ เอายังอีกสองโต เอาบักหลายกว่านั้นแหละครับผม เบ็ดตั้ง 50 คันปานนั้น ครับ เบ็ดตั้ง 50 คันเนาะ ใส่ได้ 2 กิโลกว่าแล้วครับ กล้ามขาออกแล้ว เอาครับ ใส่เหยื่อตัวยาวเลยพี่เฮง เนี่ย พี่เฮงลองใส่เหยื่อเบิ่งครับ นี่ครับ ยาวโพด กอดเลยครับ ตัวนี้มันตัวใหญ่ครับ ยาวบ่ได้ ปะช บ่ได้เอากรรไกรมาตัดนำเนาะ ครับ การปักเหยื่อครับผม ครับผม ไป ยังเหลืออีกหลายอยู่ครับผม มื้อแลงจั่งเฮาสิเก็บภาพดีสวยๆ งามๆ มาฝากครับผม ไปแล้วครับ เช้ามาเราก็ตื่นยามเบ็ดครับผม จักสิได้บ่ได้ บางคืนก็บ่ได้เพราะโตนี่ โอ้ย จักไปโตอย่างใด ปลากับกบเลย ลิ้นก็จักการประการแลบ แลบลิ้นมาเบิ่ง เออ บ่ออก มาเลยนี่ ออกมาหน้า โอ้ย มาหน้า มานอนเว้นตัวนี้ มานอนคืนเล่นซื่อๆ ตัวนี้ โอ้ กบเฒ่า มาเบิ่งนี่ล่ะ นั่น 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 เฮ้ย นี่ เฮ้ย กบเฒ่าวัดเจ้าติ โอ้ เฒ่าอี นี่เป็นสิเฒ่าอยู่เลยมึง เว้ย ข้อยเห็นคันเบ็ดมันโยกเนาะ ข้อยว่าแต่กบเฒ่าเนาะ โอ้ เฒ่าอีหลีตัวดิ โอ้ย กบเฒ่า โอ้ย ลิ้นการอยู่ตัวนี้ ให้เบิ่ง แลบลิ้นเบิ่ง แลบลิ้นเบิ่ง โอ้ย ลิ้นการอยู่ตัวนี้ หมานอยู่ตัวนี้ ไปตัวเอง ได้บ่ ฮะ ไผ อีพวกนี้ มึงเที่ยวนั่น โอ้โห ปาดโถ่ โอ้โถ่ อีพวก โอ้ย หงายดากเลย ตัวเอง อี อิบ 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 ว้า ของคืนบ่ถืกเนาะ เออ ถืกเสา ของคืนฝนตกบ่ เออ อิบเลย ฝนตกแฮง เออ โอ้ย ปลด ปลด เป็นของเลย ฮะ เห็นปะ เออ เออ ไป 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 เดี๋ยวก่อนแม่ โอ้ นี่ตัวนี้ สองตัวพอแล้วนะ นี่นะ กดกัน พอ โอ้ โพนคือใหญ่แต่ตาแฮง โพนใหญ่ตัวกบมันอยู่ กบอยู่อยู่บ่ เออ ไปเฮา หลังใด เจ้าใส่หลังใด ไป ปัดโถ่ อิหยังคือกบปะสิ กบเจ้าที่บ่ตาแฮง มันก็ว่าคือกบเผือกวะ กบเหลืองเนาะ ใช่มั้ย เอ้ย คือเหลืองๆ ว่ะสิเนาะ มันก็แปลกว่ะ เออ เอามันอยู่ว่ามันกบเจ้าที่มันเหลืองอย่าง เงี้ย โอ้ย บ่เป็นหยัง เอาไปขัว ผมว่ามาใส่มันคืนเพราะหยังแล้วเนาะ บ่ เออ ไป ไป เอาไปปล่อยก็ได้ เอาไว้เป็นพัน เป็นแนวเนาะ เออ กบเผือก เอาไว้เป็นแนว เออ เผือกคักเลย ถ่ายนะ ถ่ายรูปภาพนิ่งให้นะ เสียบ เอา กบ เอาถ่ายรูปภาพนิ่งบ่ โอเค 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 ฝนตกแฮงเนาะ เออ ย้อง เจ้า ย้องได้ปลาบ่ เออ ของเจ้าเหลือจักหลังตาแฮง เม็ดนะ คือสองหลังนี่แหละ พยายามอยู่ ผมตก แต่โทรศัพท์เปียกแล้วเขามา บ่ไป โอ้ย โทรศัพท์ข่อยสิบ่เปียกบ่ เจ้าไป เจ้าไปยามไป ฮะ เจ้าไปยามไป ไปเดี๋ยว เดี๋ยวสองคันเดี๋ยวเดียว เออ เจ้าไปยามไป โทรศัพท์ข่อยสิเปียกเด้อ เจ้าไปยามเด้อ โอ้ บอกให้มายาม บ่มายาม เห็นบ่ เห็นบ่ ได้จักโต ได้จักโต ไปว่าหั่นนี่ ไปว่าหั่นได้จักโต ตัวเดียว เบ็ดสามคัน ตัวมันเหลือ จะไปยาม จะโทรศัพท์เปียกมันหนึ่ง เห็นบ่ เห็นบ่ อุ้ย กบเขาสำนา โทรศัพท์ข่อยมันเปียก ข่อยอยู่ในเถียงก่อนน่ะ ย่านมันเปียกฝน โอ้ย โอ้ย อุ๊ย โจ้ เดี๋ยวยุก 2 โลกว่านี่แหละ 2 โลกว่า เออ ยาวฮอดใส ฮะ ยาวฮอดใส ฮะ ยาวบ่ ไปเกาะ 2 โลกว่าไหม ใสมันอยู่ใส งูอะไร ปลารถไฟเนี่ย โอ้โห ใส่รถไฟ โอ้ย ผลงานการใส่เบ็ดกบครับผม เมื่อคืนบ่ได้พยายาม เมื่อคืนได้ฝนตก ได้ตัวหนึ่ง มาถืกยามเช้าครับ โอ้ย ถืกแต่กบเฒ่าเลยตัวนี้ ตัวใหญ่ไง โอ้ กบออกจากสระ ดำเหมือม เฮ้ย กบออกจากสระ สระเก่า กบสระเก่า กบเก่าปีกาย กบเก่าปีกายเฉยเลย โอ้ โอ้ย กะซัง เอามาใส่กะซังไว้ เอามาใส่กะซังไว้ กะซังมันตัวนี้ โอ้ย โอ้ย เป็นยังไงแล้ว เป็นยังเนาะ นับก่อน หนึ่ง นับหนึ่งก่อนเด้อ ไป หนึ่ง ใส่กะซังไว้เดี๋ยวมันตาย ใส่กะซังไว้ สอง มึงกลับไป ไปขัวอยู่อู่เฮา สาม ชิบหายพันกบหมด อุ้ย ชิบหายพันกบหมดยองว่ะ สี่ ห้า ลูกกบ โอ้ย เอาไปตกปลา หก หลานเก็บ โอ้ หลานกบ หลานเก็บ แปด เก้า เสร็จหลาน โอ้ นี่ ผ่านเสร็จหลานเอาไปปล่อยตรงนี้เนาะ ตัวนี้ไปปล่อย 10 ตัว ตัวที่สุด โอ้ เราพูดเนี่ยกบเจ้าที่นะมึง กบเจ้าที่ อย่าไปเลี้ยงเด้อ อย่าไปเลี้ยง กบจอมปลวก ฮะ ยองสิเอาไปเลี้ยงนะ แม่น โอ้ ย เอาไปออก ยองใส่ไปป่าได้ป่ะยอง ได้เอียน ได้เอียน เอ้ย จะไปออกเลข เอาโจ้ย โอ้ เอาแล้ว ผลงานของมื้อเช้าครับผม ขนาดว่าใส่หน้าฝนนะครับนี่ โอ้ย ยองเอาเบ็ดมาส่องมึงเลย มันเป็นยังไง โอ้ ขนาดว่าเป็นหน้าฝนครับ อายุ โอ้ ได้กบเผือกเนาะ สุดยอดเลย โอ้ ไม่ใช่เป็นกบเผือก กบเผือก ไวที่เหรอ โอ้ อันนี้เด้อครับนี่ ขนาดว่าเป็นหน้าฝนครับนี่ กบเขายังถืกหลายปานนี่ ถ้าว่าเป็นหน้าหนาวแฮงสิคักเด้อครับเด้อ บ้านเฮานี่ บ้านเฮานี่อุดมสมบูรณ์อยู่ครับ โอ้ ยังคืออยู่ ยังคืออยู่ แต่เฮาก็กลับบ้านติล่ะ กลับบ้านบ่ กลับ ไป กลับ เตรียมตัว เก็บกะซัง เก็บหยัง ไป ไป มื้อนี้ผมก็ขอลาแค่เพียงแค่นี้นะครับเด้อ ใส่เบ็ดกบกะ หน้านี้บ่ค่อยปานใดหรอกครับ ต้องลมหนาวๆ แฮงครับผม แต่ว่ามื้อนี้ไคแน่อยู่ เขามากินเบ็ดให้ เพราะว่าใส่แต่ข้างห้วยกับข้างโพนครับผม ไปแล้วครับผม มา